นี่เป็นเมืองฝรั่งเศสเด้อ สตราสบูร์ก เมืองนี่อะ ตูริสต์ก็มักมาหลายอยู่ เพราะเป็นเมืองแบบเมืองเก่าเมืองแก่นะ ข้อยก็อยู่เมืองนี่แหละ ข้อยอยู่เมืองอันสตราสบูร์ก มาย่างกินอากาศกับผัว เด้ ผู้ใดมักก็นั่งรถ นั่งรถคันนี้ก็เจ้าก็พาอ้อมเมืองสตราสบูร์ก พาเมือง อ้อมเมืองสตราสบูร์กนี่ล่ะ อันนี้ ส่วนมากแต่กี้ผัวข้อยลาวเฮ็ดเวียก บ่ค่อยได้มาย่างเลาะเล่นนำกันผัวเมีย วันนี้ผัวข้อยลาวบ่ได้เฮ็ดเวียกแล้วก็มาย่าง อ่ะ เตีย ครับ โอ้ย แต่ละมื้อนี้ลม อันนี้เป็นเมืองอันสตราสบูร์กเด้อ เป็นเมืองที่ข้อยอยู่แหละ เมืองนี้เป็นเมืองมรดกโลก แบบที่ว่าพวกนักท่องเที่ยวนี่มักมาเที่ยว ไปย่างพา นี่ก็เป็นโบสถ์ แต่ว่าคันผู้ใดอยากเข้าไปอัน เขาเปิดเป็นโมงเป็นยามอะนะ แบบว่า 12 โมงเขาจะเปิดให้เข้าไปเบิ่งในโบสถ์นะ ว่ามีหยังแด่ งามเลย นักท่องเที่ยวเขามาก็มาเบิ่งนี่แหละ ผู้ใดมาเที่ยวนี่เมืองสตราสบูร์ก ประเทศฝรั่งเศส เมืองสตราสบูร์ก ซื้อของฝากนะ เป็นของฝาก ซื้อเป็นตุ๊กตา ตุ๊กตาของเมืองนี่ ตุ๊กตาของเมืองสตราสบูร์ก นี่แหละ ของฝาก ขายของฝาก อันนี้ก็แม่นกั๊กบ่ กั๊กแบบนี้นะบ่ แบบของเมือง อันบ่ เขาเขียนเมืองอัลซาส ซื้อไปฝากกัน ไปเข้ามาเบิ่งดูผัวมีหยังในนี่ จอกใส่เหล้า เป็นของนี้ จอกกินกาแฟ ไปซื้อเป็นของฝาก 7 เหรียญ 8 เหรียญ 8 เหรียญคูณ 40 เท่าไหร่ก็เท่ากันไร ไม่ขาดทุน เท่าไหร่ว่าผ้าถุงของเมือง จอกกระเซ็ง งามอยู่ที่นี่ เขาก็บ่ได้ขายแพงนะ งามๆ อันนี้ก็ถุงก็บ่ฮู้ถุงนี้เท่าไหร่นะ ถุงนี้นะเท่าไหร่นะ ถุงนี้เขาขายเท่าไหร่นะ ของเมืองอัลซาส ไป ข่อยก็อยู่เมืองนี่แหละ แต่ข่อยก็บ่ค่อยได้เข้ามาดอก อันนี้เอามาถ่ายให้พวกเจ้าเบิ่ง อันนี้ มันเป็นที่ใส่อันนั้นก็ตู้เย็นอย่างนะ ของเมือง สามอัน 10 เหรียญนี่ ให้ผัวออกมา ก็เลยอยู่ต่อ เจ้าฮู้บ่ เป็นหยังมันมีทัวริสต์หลายมื้อนี้ เพราะว่าอากาศดี อากาศเดี๋ยวนี้อยู่เมืองฝรั่ง เมืองนอก เมืองฝรั่งเศส มันกำลังเริ่มร้อนละ อากาศดี มื้อนี้อากาศดี มันบ่แดด แล้วมันก็บ่หนาว เออ เป็นหยังก็ เออ เอา เท่านี้เด้อพี่น้องเนาะ คลิปหน้าถ่ายให้เบิ่งใหม่